Да, приятели. Η σημερινή ημέρα για τους δυο όμορους λαούς είναι ιστορική. Днешният ден за нашите два приятелски народа е исторически. Ένα όραμα δεκαετιών για την περιφέρειά μας. Една мечта, която е от дълги години за нашата периферия. Ο κάθετος άξονας που θα διασυνδέει τη Ροδόπη, την περιφέρεια, με την ενδοχώρα της Βαλκανικής δίνεται πλέον στην κυκλοφορία. Това, което пътната отсечка, която откриваме днес и която ще свърже Родопи с останалите балкански страни, е от историческо значение. Σήμερα, σε αυτό εδώ το σημείο, η νέα γεωοικονομία συναντά την ιστορία. Днес, точно на това място, новата история среща своето бъдеще. Επανασυνδέεται εκείνο το νήμα που διεκόπη βιαίως λόγω των πολιτικών συγκυριών που ακολούθησαν το Δεύτερο Παγκόσμιο Πόλεμο. Съответно свързва и пътищата, които бяха прекъснати по време на Втората световна война. Τότε που η Θράκη και η περιφέρειά μας απομονώθηκε, μπήκε στο περιθώριο των εξελίξεων, πλήρωσε βαρύ αναπτυξιακό τίμημα. Така, Тракия, областта Тракия, както и нашата област, положи необходимото, направи необходимото, за да достигнем до днешния ден. Οι εξελίξεις όμως τρέχουν και συχνά ξεπερνούν τις παροχημένες πολιτικές των κλειστών συνόρων και της γεωπολιτικής απομόνωσης. Историческите събития се променят, както и историята. Виждате, стигнахме до това да отворим поредния пункт и да променим историята. Σήμερα η περιφέρειά μας αποκτά μία ακόμη διέξοδο προς το βορρά. Αλλάζει θέση στη νέα γεωγραφία, στη νέα οικονομία, αποκτά μια ενδοχώρα που επεκτείνεται μέχρι τη Βόρεια Θάλασσα. Днес нашата област се открива на север, откривайки този пункт, на север към страните от Северно море. Ο δρόμος αυτός αποτελεί ένα τεράστιο αναπτυξιακό κεκτημένο. Този път е едно изключително постижение. Αποτελεί μία από τις σημαντικότερες παραμέτρους αυτού του μεγαλόπνου αναπτυξιακού σχεδίου που υλοποιούμε απαρέγκλητα από την πρώτη στιγμή στην περιφέρεια Ανατολικής Μακεδονίας και Θράκης, προκειμένου να την καταστήσουμε σημείο διεθνούς αναφοράς, κόμβο διαμετακόμισης ανθρώπων και αγαθών.